సంబంధించిన పోస్ట్ మెట్రిక్ స్కాలర్షిప్లు కానివ్వండి, ఫీజ్ రీఎంబర్స్మెంట్ కానివ్వండి, ఏ ఒక్క వెనుకబడ్డ కులాలకు తరగతులకు సంబంధించిన వారికి కూడా అర్హత ఉన్నవాడికి స్కాలర్షిప్లు ఇవ్వకుండా పోయే సమస్య లేదు అనే విషయాన్ని మనం చూస్తున్నాం. మన పిల్లలు గొప్ప చదువులు చదవగలిగితేనే ఈ తరం మారుతుంది, ఆ తర్వాత తరతరాలు కూడా తలరాతలు కూడా మారే పరిస్థితి అప్పుడే ఏర్పడుతుంది. ఈ దిశగానే అడుగులు వేస్తూ దేశంలో ఎక్కడా కూడా కని విని ఎరుగని విధంగా చదువుల విప్లవానికి శ్రీకారం చుట్టాం. అందులో భాగంగానే ఇచ్చిన మాటను నిలబెట్టుకుంటూ ఈరోజు ఇక్కడి నుంచే వసతి దీవెన అన్న పథకానికి ఇక్కడి నుంచే ప్రారంభించడానికి గర్వపడతా ఉన్నాను అని చెప్పి ఈ వేదిక మీద నుంచి సగర్వంగా తెలియజేస్తా ఉన్నాను. మీ అన్నల, మీ బిడ్డల. చదువులకు సంబంధించిన పోస్ట్ మెట్రిక్ స్కాలర్షిప్లు కానివ్వండి, ఫీజ్ రీఎంబర్స్మెంట్ కానివ్వండి, ఏ ఒక్క వెనుకబడ్డ కులాలకు తరగతులకు సంబంధించిన వారికి కూడా అర్హత ఉన్నవారికి స్కాలర్షిప్లు ఇవ్వకుండా పోయే సమస్య లేదు అనే విషయాన్ని మనం చూస్తున్నాం. మన పిల్లలు గొప్ప చదువులు చదవగలిగితేనే ఈ తరం మారుతుంది, ఆ తర్వాత తరతరాలు కూడా తలరాతలు కూడా మారే పరిస్థితి అప్పుడే ఏర్పడుతుంది. ఈ దిశగానే అడుగులు వేస్తూ దేశంలో ఎక్కడా కూడా కని విని ఎరుగని విధంగా చదువుల విప్లవానికి శ్రీకారం చుట్టాం. అందులో భాగంగానే ఇచ్చిన మాటను నిలబెట్టుకుంటూ ఈరోజు ఇక్కడి నుంచే వసతి దీవెన అన్న పథకానికి ఇక్కడి నుంచే ప్రారంభించడానికి గర్వపడతా ఉన్నాను అని చెప్పి ఈ వేదిక మీద నుంచి సగర్వంగా తెలియజేస్తా ఉన్నాను. మీ అన్నల, మీ బిడ్డల. సంబంధించిన పోస్ట్ మెట్రిక్ స్కాలర్షిప్లు కానివ్వండి, ఫీజ్ రీఎంబర్స్మెంట్ కానివ్వండి, ఏ ఒక్క వెనుకబడ్డ కులాలకు తరగతులకు సంబంధించిన వారికి కూడా అర్హత ఉన్నవారికి స్కాలర్షిప్లు ఇవ్వకుండా పోయే సమస్య లేదు అనే విషయాన్ని మనం చూస్తున్నాం. మన పిల్లలు గొప్ప చదువులు చదవగలిగితేనే ఈ తరం మారుతుంది, ఆ తర్వాత తరతరాలు కూడా తలరాతలు కూడా మారే పరిస్థితి అప్పుడే ఏర్పడుతుంది. ఈ దిశగానే అడుగులు వేస్తూ దేశంలో ఎక్కడా కూడా కని విని ఎరుగని విధంగా చదువుల విప్లవానికి శ్రీకారం చుట్టాం. అందులో భాగంగానే ఇచ్చిన మాటను నిలబెట్టుకుంటూ ఈరోజు ఇక్కడి నుంచే వసతి దీవెన అన్న పథకానికి ఇక్కడి నుంచే ప్రారంభించడానికి గర్వపడతా ఉన్నాను అని చెప్పి ఈ వేదిక మీద నుంచి సగర్వంగా తెలియజేస్తా ఉన్నాను. మీ అన్నల, మీ బిడ్డల. జగనన్న ప్రభుత్వం.